깨물었어요. 아, 정 아팠어요. 아이고. 이제 참나무 위로 올라가. 이제 가, 올라가. 집게. 처음 본다. 이렇게 이게 이제 되는구나. 큰 집게가 될 거야, 야가. 그렇구나. 보세요. 우리 처음 보죠. 얼굴이 나왔어요. 세상에.
좀 지켜라. 어때요? 나무 옆에 앉아 있다가 도리로 걸어서 갔어. 그래가지고 지금 도리에 앉아서 나를 쳐다보고 있는 거야. 우리 도리가. 엄마가 자려고 이제 그랬는데 도리가 와가지고 저기에 저렇게 예쁘게 앉아 있어요. 우리 도리가 엄마 얼굴 쳐다보면서